वेलकम बैक टू माय यूट्यूब चैनल राहुल मिक्स। बर्तमान मैं आसो मोर घर ऊरते बरबरी मैं मोर एन जो भिडिओ अपने अपडेट दी मैं फिल्म फेस्टिवल कारण फिल्म एन बनो तार आज तृतीय दिन आज मैं प्रथम सेकेंड मैं मैं ब्लग कर मैं एक्सुअलि मोर शर्ट आने के पहरी थकिल बट बतर एक खूब बेहद तार पास आज शर्ट लैसो एन घर खूब धुनिया घर एन मोर खुरारे घर तार पास केक्टर आज आपन मोर जो भिडि देखा पासी नरेश्वर कलिता सार पिछफाले सारे कस्ट्यूम लग बहि मैं हिरोइनर देवतर केक्टर को और ये खुरा मोक माति आनी घर दिले खुरा घर ना ला मोर फल खुरा मैं अशेष धन्यवाद घर दियारे कारण बर्तमान सीचुएशन तो अकान बेहद आम मैं सकते मैं सामाजिक कोरोना सामाजिक व्यवधान मानि चलि आम शट आरम्भ मानने जीखी मैंने थोड़ा कास्टिंग थे सीखी मातिशो बी मैं बेलेगत मैं जार ना सीतक मैं नेक्स्ट डे मातिशो बट सेने के काम चल बी आपन देखा भर यू आम लैसो हिरोइनर मैं यू ड्रईिंग रूम तो लैस यू खूब धुनिया रूम एट अपने चाह पे ये भर शट लैसे मैं इतना भर जाकि शट चल मैं फेस तो जा रहे अब ला ला गई जाए मैं अपना बेक केमेरा देखा बार कैमेरा আগৰৰ দৰে গভীৰ তুমি অনা মৰমকে লৈ আছো হিজিয়াই দেহে মনে আশা যদি বাৰে বাৰে গুচি যোৱা মোক কিয় কন্দুৱাই বাকি আর হব মানে আজি বেশি শট নাই মানে আজি পর শেষ হব টোটাল চারদিন গল শুটিংত চারদিন গল আজি কেবার দুটামান কিনা কবি শট আছে বাট যদি পারো দেখাম আর আগর সিনবিলাক সে কেনে পালে আপনাদের কমেন্ট করে জানাব আর ফেস্টিভেল দিয়ার পিছতো এই চ্যানেল মোর এই যেটু চ্যানেল আছে আপনাদের যেটু চ্যানেলত চাই আছে বর্তমান এই চ্যানেলটাতে এই ভিডিওটো পাব মানে এই এই ভিডিওটো পাব একচুয়ালি নামটো কি হব এতিয়ালে ডিসাইড করা যোৱা নাই বাট হ'ব এটা ভাল ভিডিও এটা পাব বলে আপোনালোকক মই প্ৰতিশ্ৰুতি দিছো আৰু বাকী চাই থাকক মোৰ বুকু কপিছে উৰাহতে নাচিছে কাখৰতে তুমি পিছে নাই গাইস চাবলে পালে আৰু গোটেই ফিল্মখনৰ ডাইৰেকচন নীলিম কুমাৰ গৌতম হয় সুকন্যা মানে শট দি থাকা নাই তাক মই দেখাব পৰা নাছিলোঁ এ সুকন্যা হাই গাইজ আৰু আমাৰ কেমেৰা বিকি আছে বিকি আৰু আনাস আছে আৰু তিনিজনকে কেমেৰামেন এজন বাট ইয়া দিস ইজ মাই হিরোইন সুকন্যা নহয় হেৰি আমাৰ ফিল্মত ইয়াৰ নাম সুকন্যা নাথাকে মাইনু কিন্তু মোৰ নাম ৰাহুল নীলিম দা কি কৈছে জানা নীলিম দা বোলে ডাইৰেক্টৰ হিচাপে বোলে কোনো বোলে প্ৰাধান্য নাই বহুত প্ৰাধান্য দিছো তোক মই খালি জানো সেইবিলাক সব ধেমালি কৰি আছে ফাইনেলি ব্ৰেকআপ হ'ল আৰু হোৱা নাই একচুৱেলি আৰু দুটা শ্বট আছে বাট এই দুটা শ্বট মানে কিবা ছোৱালীজনী মানে কিবা কলেজত যাম বুলি গৈ মানে কলেজত নাযায় ল'ৰাজনক লগ কৰিব যায় বাট সেই দুটা শ্বট আছে।